여보 오늘 평소 같지 않은데 뭐 있어? 메이크업 받았어? 촬영했었거든. 방송사 인터뷰. 주제가 뭐였는데? 층간소음을 이제 항의하려고 아랫집에서 계속 찾아오는데 어느 순간 그 정도가 심해져서 협박도 하고 욕도 하고 폭행도 하고 그런다는 거야. 고소를 하는 거야? 고소를 했대. 근데 그 사안에서 어떻게 이제 대처해야 되는가에 대해서 인터뷰를 하고 왔지. 어떻게 대처해야 하는지 한번 말씀해 주실 수 있을까요? 일단은 수사기관에 신변보호 요청을 해야 되고요. 그리고 현존하는 이제 위험, 그러니까 아래층이 구체적으로 어떻게 위해를 가하는지를 상세히 적어서 의견서를 제출해야 돼. 그래야 동일한 이제 범행이 바로 반복될 때 수사기관에서 그 가해자를 체포하고 구속까지 할 수 있어. 피해가 좀 괴롭더라도 적극적으로 계속 피해 내용을 이제 의견서 형태로 전달을 해야 돼. 아 이래서 이웃을 잘 만나야 돼. 요즘에 이제 그 층간소음 항의하다가 고소당하는 경우도 되게 많아. 항의는 할 수 있지. 왜냐면 괴로울 거 아니야. 뭐 이제 야간에 찾아가거나 너무 이제 횟수를 반복해서 찾아가거나 하면은 이제 스토킹이나 협박으로 고소당할 수도 있어. 그거 좀 억울하긴 하겠다. 조심해야지. 만두국 맛있다. 야. 아씨 뭐야 저 바지야 팬티야 저거.